వరుస సెలవులు స్నేహితులతో సరదాగా గడపాలన్న ఓ యువకుడికి అదే చివరి ప్రయాణమైంది. మచిలీపట్నం నుండి కరీంనగర్కు వచ్చిన సాఫ్ట్వేర్ ఉద్యోగి లోయర్ మానేరు డ్యాంలో నీటిలో పడి మృత్యువాత పడ్డాడు. దీంతో సరదాగా గడపాలనుకున్న విహారయాత్ర కాస్త విషాదయాత్రగా మారింది. ఉన్నత ఉద్యోగంలో కొనసాగుతున్న యువకుడు స్నేహితుడిని కలిసేందుకు కరీంనగర్ వచ్చి డ్యాం వద్దకు వెళ్ళాడు. అక్కడ ప్రమాదవశాత్తు నీటిలో పడడంతో మృతి చెందాడు. ఈ ఘటనతో మృతుడి కుటుంబంలో తీవ్ర విషాద ఛాయలు నెలకొన్నాయి. అయితే లోయర్ మానేరు డ్యాం వద్ద తరచూ ప్రమాదాలు జరుగుతున్నా ఇప్పటికీ సరైన భద్రతా చర్యలు లేవని స్థానికులు ఆవేదన వ్యక్తం చేస్తున్నారు. ప్రమాదకర ప్రాంతాల్లో హెచ్చరిక బోర్డులు నిబంధనలు లేకపోవడంతో యువత పెద్ద సంఖ్యలో డ్యాం పరిసరాలకు వస్తున్నారని చెబుతున్నారు. మరోవైపు కొందరు యువకులు మద్యం సేవించి డ్యాం పరిసరాల్లో హల్చల్ చేయడంతో పాటు అక్కడి వాతావరణాన్ని కాలుష్యమయం చేస్తున్నారని స్థానికులు ఆరోపిస్తున్నారు.